అండి ఈరోజు మా దగ్గరకు ఒక 3 డివైస్ సర్వీస్కి వచ్చాయండి. ఇది ఫస్ట్ ఇది iPhone 15 అండి. కస్టమర్ సార్ మాకు మిలిటరీలో ఉంటారండి. సార్ మిలిటరీలో జాబ్ చేస్తారంటే 1 మంత్ బ్యాక్ ఎంక్వైరీ చేశారండి. యూజ్ చూస్తుంటే సడన్గా డెడ్ అయిందండి. ఆథరైడ్ సర్వీస్ సెంటర్కి వెళ్తే మొత్తం ఫోనే ఎక్స్చేంజ్ చేసుకోవాలన్నారంటండి. ఇట్లా 15 సిరీస్ కానీ 16 సిరీస్ కానీ 17 సిరీస్ కానీ మీకు సడన్గా డెడ్ అయితే ఆథరైడ్ సర్వీస్ సెంటర్లో అయితే టోటల్ ఫోన్ ఎక్స్చేంజ్ చేసుకోవాలంటారండి. మీరు బయట ఎక్కడ డిస్టర్బ్ చేయకుండా తీసుకొని వస్తాం. మ్యాక్సిమం 99% మీకు మేము అదే మదర్ బోర్డు మీద వితౌట్ డేటా లాస్ కాకుండా చేపిస్తామండి. నెక్స్ట్ ఇది iPhone 15 Pro Max అండి. కస్టమర్ ఆల్రెడీ ఎక్కడో బయట సెకండ్ క్వాలిటీ డిస్ప్లే వేసుకుంటే టచ్ ప్రాపర్గా పనిచేయకుంటే 100% ఒరిజినల్ డిస్ప్లే గురించి వచ్చారండి. మా దగ్గర అయితే మీకు 11 నుంచి 17 Pro Max వరకు ఆల్ మోడల్స్ ఒరిజినల్ డిస్ప్లేస్ మా దగ్గర అవైలబిలిటీ ఉన్నాయండి. నెక్స్ట్ ఇంకోటి iPhone 14 Plus అండి. ఇది కూడా డిస్ప్లే పర్పస్ తీసుకొని వచ్చారు. కస్టమర్ కానీ డిస్ప్లే కాస్ట్ ఎక్కువ ఉందంటే ప్రీమియం ఆఫ్టర్ ఒరిజినల్ బెస్ట్ క్వాలిటీ డిస్ప్లే చేయమని చెప్పారండి. మా దగ్గర మీకు ఎక్కడి నుంచైనా ఆల్ ఓవర్ ఏపీ తెలంగాణ నుంచి ఎక్కడి నుంచైనా కొరియర్ సర్వీస్ కూడా అవైలబిలిటీ ఉందండి. మీతో ఐఫోన్లో ఎటువంటి ప్రాబ్లం ఉన్నా డిస్ప్లే అయినా బ్యాటరీ అయినా బాడీ అయినా వైఫై రాకపోయినా నెట్వర్క్ రాకపోయినా రీస్టార్ట్ ఇష్యూ ఉన్నా ఏం ప్రాబ్లం ఉన్నా మా దగ్గర తీసుకొని వస్తే బెస్ట్ ప్రైస్తో సర్వీస్ చేపిస్తే మీకు మ్యాక్సిమం సేమ్ డేలోనే మళ్ళీ రిటర్న్ పంపిస్తామండి. థ్యాంక్ యూ.